앙냥쌩옹 또다시 켰어요. 오늘은 그 여우가 안 오길. 오, 로즌 하이하이. 윤디도 안녕. 나 뽀디거든? 어쨌든 좋아. 헐, 준영 내일 온다고? 너무 좋아. 나는 괜찮은데? 뭐지? 윤지가 갈라도는 건가? 야, 코로바이러스인데 나간다고? 아, 그렇지. 응, 나갈 거야. 왜? 딸기야, 안녕. 윤지야, 나는 후드티랑 머리는 나도 잘 모르고 신발도 몰라. 그러게. 나도 이제 꺼보고 내일 봐야겠다. 그럼 안녕. 안녕하세요. 황당한 뽀디입니다. 그러게, 나도 신기하더라. 언제 올려나? 응? 뭔 소리야? 너 어제 내 실시간 왔잖아. 증거도 있어. 그리고 너 왜 안 따라했어? 아니, 나도 황당하네. 너 어제 나한테 뭐 입을 거냐고 물어봤잖아. 증거도 있다고. 그러네? 원래 안 따라했던 네가 갑자기 따라한 것도 이상하고, 준이 혐오하던 네가 준이한테 인사한 것도 그러고. 사칭인데? 나? 헐, 왔다. 난 그냥 평소에 입던 거 입으려고. 아, 이번에 새로 나온 뽀로로 옷 있잖아. 그거 입으려고. 내일은 후드티. 헐, 사칭이다. 그럼 도와줘서 고마워. 끌게.